މީ ކާފުގުޅީގެ އަންހެނުންގެ ސުވެނިއާ ވިޔަފާރީގެ މަރުކަޒު. މީ މިވަރުގެ ވިޔަފާރިއެއް ނޯންނާނެ މި ރަށަކު އެހެން ތަނެއްގައި. މިތަނުގަ ހުންނާނެ 18 ފިހާރަ، 18 މީހުން ތިބޭނެ، އަންހެނުން ގިނަވާނެ މިތަނުގަ. މީ ކާފުގުޅީގެ ކޮންމެ މީހަކުވެސް ފަހުރުވެރިވާ ތަނެއް. އަޅުގަނޑުމެން މި ހިދުމަތް މިދެނީ ހަމަ ރާއްޖޭގެ ފަތުރުވެރިކަމަށް. ގުޅީގަ ހަމަ އަންހެނުން މި ގެސްޓު ވިޔަފާރި ކުރަން ފެށީ. އިނގޭތޯ؟ ދެން މިހާރު ދެ ފިރިހެނުން އެބަ އުޅޭ މިތާނގަ. ދެން އަންހެނުން ހަމަ ފެށުނީއްސުރެ މި މަސައްކަތް ކުރަނީ. އޭރު އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ތޮށި ހިކުނީމަ ތޮއްޓަށް ގޮސް ފަރު، ދެން އޭރު ކިޔާނީ ފަރު. ފަރު ހިކުނީމަ ފަރަށް ގޮސް ބޮލި ނަގަނީ. ބޮލި ނަގާގެން އެ ބޮލި ސާފުކޮށްގެން ދޮލަނގަށް އޭރު ހުންނާނީ ބޮލިކޮޅު އަޅާފަ، ޓްރޭތަކަށް ކަހަލަ އެއްޗިއްސަށް އަޅާފަ ގެސްޓުން ލެފީމަ އެ ހިފައިގެން އަތިރިމަތީގަ ކުޑަކުޑަ އެ ލަކުޑި މޭޒުމަތީގަ އެއްޗިހި ހުންނާނީ ބަހައްޓާފަ. ދެން އަޅުގަނޑުމެން އެ ބޮލި ހުންނަ ހަމައެކަނި އޮރިޖިނަލް ގޮތަށްވެސް އޭތި އަޅުގަނޑުމެން ވިއްކަން އެކަ ގަލުގަ ހިލަ ދާގަ ކާއްތާފަ އޭތި އޮފް ކުރަނީ. މިބުނީ އޭތި ކަނޑާލަނީ. ކަނޑާލީމަ ހުންނާނެ ވަރަށް ރީތި ދަނބުކުލައެއް އަރާފަ. ދެން އޭތި އޮފްކޮށްގެން އެގޮތަށްވެސް އަހަރުމެން ބޮލި ވިއްކަން. އެ ދެގޮތަށްވެސް ހުންނާނެ ބޮލިތައް އަސްލު ކުލާގަޔާ، އަނެއް އަހަރުމެން އަމިއްލައަށް އޭގެ ކުލަ ގެނެސްގެން ހަދާފަ ހުންނަ ބޮއްޔާ ފަރު ހިކުނީމަ. އެގޮތަށް ހަމަ އަޅުގަނޑުމެން ބޮލި ނަގާގެން ބޮލި އޭރުގަ ވިއްކަނީ. ބޮލި ދޮލަނގުގަ އަތުރާގެން އަތިރިމަތީގަ ތިބެނީ. ދެން ހުޅުދެލި ދިރިމިދޫ މީހުން އަންނާނެ މިރަށަށް ފަށް ވިއްކަން. އާމަ އެމީހުން އަތުން ފަށް ގަނެގެން ކަހަނބުފަތު އެއްޗިހި ވިއްކަނީ. ދެން އަޅުގަނޑުމެން އަމިއްލައަށް ވެސް ރަށުގަ އެއްބާ މީހުން ހަދާނެ ކަހަނބުފަތުގެ އެއްޗިހި. ހެދީމަ އެއާ އެއްކޮށް ދެން ވިއްކާ ހަދާގެން އެގޮތުން ގޮސް ދެން މި މަސައްކަތް މި ފުޅާ ދާއިރާއަކަށް މި ފެށުނީ. ބޮއްޔާ އެއްކޮށް އަޅުގަނޑުމެން ދެން އޭރުގަ ދެން ފަހުން ވިއްކަން ފެށީ އެންދެރި އެއްޗިހި، އިތާ އެއްޗިހި، ކަހަނބުފަތް އެއްޗިހި، މި އެއްޗިހިގަ ހަދާފަ ހުންނަ ކަރުގަޅާ، ފަށާ، އަތުގަޅާ އެއްޗިއްސާ އެއްޗިހި. އެ ދެން ވަރަށް ވިކޭ. އެއްޗިހި ވަރަށް އަގުގަ ވެސް އޭރުގަ ވިއްކާލެވޭ. ފަހުން ދެން އެއްޗިހި މަނާ ކުރީމަ، ދެން ފަހުން މި ހުންނަނީ މި އެހެން ކަހަލަ އެއްޗިތައް. އެހެން ކަހަލަ ފަށްތަކާ، އަތުގަޅާ އެއްޗިތަކާ، އެ ކަހަލަ އެއްޗިތައް މި ގެންގުޅެން ފެށީ ފަހުން. އޭ ކުރީގަ ހަމަ ހުންނާނީ ރިއަލް އެއްޗިހި ހަމަ. އަޅުގަނޑު އެންމެ ފަހުރުވެރިވާ ކަމަކީ، އަޅުގަނޑު މީހަކަށް ނުދަރާ، އަޅުގަނޑުގެ މަސައްކަތުން އަޅުގަނޑު ކައިގެން ބޮއެގެން އަޅުގަނޑު އުޅުނީމަ އަޅުގަނޑަށް ހިތްހަމަޖެހުން ލިބޭ. އެއީ ވަރަށް ބޮޑު ހިތްހަމަޖެހުން. ގާތްގަނޑަކަށް 12-13 އަހަރުގަ މިބުނާ ބޮލި ނަގާގެން ވިއްކާ އެ ވިޔަފާރި. އޭރު ހަމަ އަޅުގަނޑުމެން ވަރުގެ ކުދިން ދޯ އޭރު ހަމަ. އެ ގެސްޓުން ލެފީމަ އޭރު އަންނާނެ ބަނޑޮހުން ކުރުނބާއި. އެކޮޅުން ބޯޓު ނައްޓާލީމަ އަޅުގަނޑުމެން ބަލަން ތިބެފަ. އެކޮޅުން ބޯޓު ނައްޓާލީމަ އަޅުގަނޑުމެން އާސް ގެޔަށް އާސް އެތިކޮޅު ހިފައިގެން ގޮސް ބޮޑުމަގު އަތިރިމަތީގަ ފަތުރާލާގެން ތިބޭނެ. އޭރުއްސުރެ މެދު ނުކެނޑި އެ ވިޔަފާރި އެގޮތަށް ގޮއްސަ ދެން ފަހުން އަޅުގަނޑުމެން އަމިއްލަ ގޭގަ ޝޮޕް ހަދާގެން ދެން ފަހުން ވިޔަފާރި ކުރަން ފެށީ. ކޮށްފަ ސުނާމީގަ ތަންތަން ހަލާކުވީމަ ދެން ވިޔަފާރި ހުއްޓާލާފަ ދެން ފަހުން ވިޔަފާރި ފެއްޓީ މިހެން އަތިރިމަތީގަ. އަނެއްކާވެސް މިފަރާތު އަތިރިމަތީ. ކުރީގަ ކުރަނީ ލަފާ ފަރާތު އަތިރިމަތީގަ. ފަހުން ގެސްޓުން މޫދަށް އަންނަ ފަޅިވީމަ ފަހުން ވިޔަފާރި ފެއްޓީ މިފަރާތު އަތިރިމަތީގަ. އެކަމު އެވެސް ހަމަ މޭޒު ބަހައްޓައިގެން. މޭޒު ބަހައްޓައިގެން ކޮށްކޮށްފަ ދެން ފަހުން އަނެއް ކޮންމެ މީހަކު 10 ވަރަކަށް ފޫޓު ހާ ތަނުގަ ހަތަރު ދަގަނޑު ޖަހާފަ މަތި ސަތަރި ޖަހާލާގެން ހިޔާކުރީ. އެއީ އެކަލަ މޭޒުތައް މަތީގަ ސަތަރި އަޅާގެން އެކަ ރަބަރު އަޅަން ތިބުމަށްވުރެ މަތިން ހިޔާކޮށްލީމަ އަތްވަށް ރައްކާތެރިވާނެތީ އެގޮތަށް ވިޔަފާރި ކުރަން ފެށީ. ދެން އޭގެ ފަހުން މި ހުސްވި އަހަރުގަ މިއޮތީ މި ކައުންސިލުން މިތަން ހަދާދީފަ. ހެނދުނު 7 ޖަހާއިރު އަންނަ ގޮތަށް ރޭގަނޑު އިޝާ ނަމާދު ފަހުން މިދަނީ. އަޅުގަނޑުމެން ރަނގަޅު އާމްދަނީއެއް ލިބޭ އިރާދަ ކުރެއްވިއްޔާ ހަމަ މިކަމުގަ. ފިރިހެން ބޭފުޅަކު ވިޔަސް، އަންހެން ބޭފުޅަކު ވިޔަސް، އަޅުގަނޑަށް ބުނެވޭނީ މީ ހަމަ ކުރަން ރަނގަޅު ކަމެކޭ. އެކަމު ކެތްތެރިކަމާއެކީ މިތާ މަޑުކޮށްލާގެން ތިބުމޭ މީގަ އެންމެ މުހިންމީ. އެއީ އަންނާނެ ނަމާދު ވަގުތުތައްވެސް، އެ ވަގުތުތައްވެސް ހަމަ އެކަކު އަނެކަކަށް އެހީތެރިވެލާގެން ގޮސް ހަމަ މަޑުކޮށްލާފަ، ނަމާދު ކޮށްލައިގެން އަނެއް ބޭފުޅާ ފޮނުވާލާފަ، ކާލާގެން ވެސް ހަމަ އެގޮތަށް މި ގެންދަނީ ކަންތައްތައް. ބޭރު ފައިސާ އަޅުގަނޑުމެން މިކަމުން ހަމަ ހޯދާގެން ދެން މިފަހަރު އަޅުގަނޑު އުމްރާ ދިޔައިރު ހަމަ ދެ މާންނަށް ދެވުނީ ހަމަ މިކަމުގަ ލިބުނު ޑޮލަރުން ހަމަ އެއްކޮށްގެން. މިކަމުން ހަމަ ލިބޭ ލާރިން ބޭރަށް ދާން ޖެހުނަސް ހަމަ ބޭސްކޮށްލާ ހަދާލަން ވެސް ވަރަށް ފަސޭހައިން ހަމަ އަޅުގަނޑުމެން ޑޮލަރު ކޮޅެއްޗެހި ލިބޭ ހަމަ މިކަމުގަ. އަޅުގަނޑުމެން އެއްވެސް ކަހަލަ އުނދަގުލެއް މިރަށަށް އަންނަ ގެސްޓުންނަކަށް އުނދަގޫކޮށް ނަހަދަން އަޅުގަނޑުމެން، އެ މީހުންގެ ފަހަތަކުން ދުވެ ނަހަދަން އަޅުގަނޑުމެން ތިބެނީ އަޅުގަނޑުމެންގެ ޝޮޕް ކާރީގަ ގޮނޑި ބަހައްޓާގެން އެ މީހުން އާމަ އަޅުގަނޑުމެން ތެދުވެގެން އައިސް ޝޮޕަށް ވަންނަނީ. ހަމަ ދުވާލު ހަތަރު ދަމު ހަމަ މިތަނުގަ މި ހޭދަކުރަނީ. ދެން ހަމަ ނަމާދު ވަގުތަށް ކާލަން ދެން އެއް ޝޮޕުގެ މީހުން އަނެއްތަން ބަލަހައްޓާ ދިނީމަ ގެޔަށް ގޮސްލާފަ ނަމާދު ކޮށްލަން ކައިގެން ހަމަ އަންނާނެ މިތަނަށް. އެގޮތަށް މި އުޅެނީ ހަމަ. މިހާރު ދެން މިހިރީ ޝޮޕްތައް ހެދިފަ ވީމަ، ދާންވީމަ، ތަން ބަންދުކޮށްލާފަ ދިޔާމަ ދެން ވަރަށް ފަސޭހަދޯ މިހާރު. މަހަކު 900 ރުފިޔާ ދައްކަން. އަޅުގަނޑު ވަރަށް އުފާވޭ، އަޅުގަނޑު ބުރަ މަސައްކަތްކޮށްގެން ހަލާލު ގޮތުގަ މި ލާރިކޮޅު ހޯދައިގެން އަޅުގަނޑުމެންގެ ދަރިންނަށް ކާންދީ ހެދޭތީ އަޅުގަނޑުމެން ވަރަށް ހަމަ އުފާވޭ. ވަރަށް ހިތްހަމަޖެހޭ. ހުރިހާ ގޮތަކުން ވެސް މިހާރު ވަރަށް ފަސޭހަ. އެއީ ގެޔަށް ދާން ބޭނުންވާ ކޮންމެ ގަޑިއެއްގަ ބަންދުކޮށްލާފަ ދެވޭ. އޭރުގަ ވެއްޖިއްޔާ އެއްޗިހި ނަގާފަ ފޮއްޓަށް އަޅާފަ އެއްޗިހި ހިފައިގެން ގިނަ ފަހަރު ދާނީ. އެހެން ނޫނިއްޔާ އެއްޗިހި މަތީ ސަތަރި އަޅާ ފޮތި އަޅާ ބަންދުކޮށްލާފަ ދާނީ. މިހާރު ދެން އަޅުގަނޑަށް ހަމަ ބުނެވޭނީ ހަމަ އަޅުގަނޑުމެންނަށް ހަމަ ނިދާލާފަ ހޭލުމެކޭ އެއްގޮތަށް ވަރަށް ފަސޭހަ މިކަމުގަ. ދެން އަޅުގަނޑުމެންނަށް މިހާރު ދެންމެ މަގުމައްޗަށް ނެރެލާފަ ހުންނަ އެތިކޮޅު އަޅުގަނޑުމެން ނެރެން މި ޖެހެނީ ހުރިހާ އެއްޗެއް މީހުންނަށް އަތުރާފަ. ދެން ހަމަ އެހެންވީ ވަރަށް ފަސޭހަ، ދެން ހަމަ ވަރަށް ފަސޭހަ. އަޅުގަނޑު ބުނާނީ އަނެއް ކައުންސިލްގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު އެއްބާރުލުމެކޭ މިކަމުގަ މި ލިބުނީ. އަޅުގަނޑުމެން 40އަކަށް އަހަރު އެކަ ފޮށިގަނޑާ މޭޒާ ހިފައިގެން ކުރި މަސައްކަތް މިހާރު މިތަނުގަ އެއްޗިހި ބަހައްޓައިގެން ކުރެވޭ ގޮތަށް މި ހެދުނީ މި ކައުންސިލްގެ އެއްބާރުލުން ލިބިގެންނޭ. ހުރިހާ އެންމެންނަކީ ކުރެހުންތެރިންނެއް ވެސް ނޫން. އެކަމަކުވެސް ހަމަ އަޅުގަނޑުމެން މި ފިލާކޮޅު، މި ފިލާކޮޅު ނޫނީ މި ފިލާކޮޅު އަޅުގަނޑު 15 ރުފިޔާއަށް މި ލިބުނީ ގަންނަން. 15 ރުފިޔާއަށް މި ލިބުނީ ގަންނަން. އަޅުގަނޑު ދެން މީގަ މެގްނެޓް ހަރުކޮށްލާގެން، އަޅުގަނޑު އަމިއްލައަށް މެގްނެޓް ހަރުކޮށްލާގެން އަޅުގަނޑު މި ތިބީ ވިއްކާލަނީ. އެކަމަށް ވަންޏާ އަޅުގަނޑު ދިވެއްސަކަށް ވެސް ނޫނީ ބޭރު މީހަކަށް 100 ރުފިޔާ އެންމެ ކުޑަކޮށް އަޅުގަނޑު ދޭނަން. ނޫނީ 75 ރުފިޔާ ދޭނަން. ދެން އިންނާނެތޯ ކޮންމެސް އެއްޗެއް؟ އަޅުގަނޑުމެން އަމިއްލައަށް ކުރާ މަސައްކަތެއް ވެސް ވަކި މަދެއް ނުވާނެ. ބޭރުން މިކަހަލަ މިނާ އެއްޗެހި ގެނެސްގެން އަޅުގަނޑު އަމިއްލައަށް ފަރުމާ ކޮށްފަ ހުންނާނެ. އާންމު ގޮތެއްގަ ފަށާ އަތުކުރިޔާ އެކަހަލަ އެއްޗެހި. މިހާރުވެސް މި އަޅުގަނޑުމެން ފަށެއް ތައްޔާރު ކުރަމުން މިހާރު މި ގެންދަނީ. މި އަޅުގަނޑުމެން އަމިއްލައަށް ކުރާ މަސައްކަތް. ދެން އެބޭފުޅުންނަށް ވަރަށް ކަމުދޭ އަޅުގަނޑުމެން އަމިއްލައަށް މި މަސައްކަތް ކުރީމަ. ބޭރުން ގެންނަ އެއްޗިއްސަށްވުރެ. މި ދެން މި ހަދާލާފަ ދެން މިއަށް ލައްވާލަން ފޫކެއް، ދެކޮޅަށް ދެ ފޫކު ލައްވާލާފަ އެނެއް ފަށެއް ތައްޔާރު ކުރެވި. އަމިއްލަ މަސައްކަތުން މި ލިބޭ ފައިސާގެ ކައިބޮއެ އުޅެލުން މާ ހިތްހަމަޖެހުން ލިބޭ. އަޅުގަނޑު ބޭނުން އިރަކު އައިސް ހުޅުވާލަންވީ، ބޭނުން އިރަކު ބަންދުކޮށްފަ ދާންވީ، ނުހުޅުވަންޏާ ނުހުޅުވަންވީ. އެއީ އަޅުގަނޑުގެ ނިންމުން. އަޅުގަނޑުމެން މިސާލަކަށް ހަމަ ސަހާދަތް ލިއްލާހިއްޓަކާ އަޅުގަނޑު ބުނާ ތެދު މީ އެންމެ ފުރަތަމަ ރާއްޖެ ތައާރަފުވީ އިޓަލިއަން ގެސްޓުން މީހުން. އިނގޭތޯ؟ އެންމެ ފުރަތަމަ ތައާރަފުވީ އިޓަލިއަން ގެސްޓުން މީހުން. އޭރު އަޅުގަނޑު މި އަޅުގަނޑުމެން އަމިއްލައަށް މިނާ ނަގާގެން، މިނާ ހަދާގެން، ހަދާ ފަށް އިނގޭތޯ؟ މީ ހަމަ 10 ޑޮލަރު. މީ 10 ޑޮލަރު. ނޫނީ މިހާ ދިގުވެއްޖިއްޔާމު، މި ސައިޒަށް ކުރުވެއްޖިއްޔާމު، 5 ޑޮލަރު، މީ 10 ޑޮލަރު. އެކަމަންޏާ އެދުވަހަކަށް އެއީ އެއްޗެކޭ. އެދުވަހަކަށް އެއީ އެއްޗެއް. އެ 10 ޑޮލަރު ހާދަ. އަޅުގަނޑުމެންނަށް ހިތްހަމަޖެހުން ލިބޭ ހިފާލާގެން އެ ގޮސް އެ މާރުކޮށްލަން އެ ލިބޭ ލާރިކޮޅު. އަޅުގަނޑަކީ ފަހާވެސް މީހެއް އިނގޭތޯ؟ އަޅުގަނޑަކީ ފަހާ މީހެއް ހަމަ ވަރަށް ކެރިހުރެ މި ބުނީ އަޅުގަނޑަށް ފެހެނު ވަރަށް އެ އަޅުގަނޑު ދައްތަވެސް ފަހާނެ. މި ހުންނަނީ މީ އަޅުގަނޑު ފަހާފަ ހުންނަ އެއްޗިހި. މީ އަޅުގަނޑު ފަހާފަ ހުންނަ އެއްޗިހި. މިހާރު ހަމަ ދޭތި ވިކެއްޖެ 25 ޑޮލަރަށް. އިނގޭތޯ؟ އެހެން ބޮޑު އެއްޗެއް ދޮއްތޯ އެއީ؟ އެއީ ވަރަށް ބޮޑު އެއްޗެއް. އަޅުގަނޑަކީ ފަހާ މީހަކަށް ވެ ހުރެ ބައެއް އެއްޗިހި އަޅުގަނޑު ފަހާފަ ހަމަ އަޅުވާލީ އެ ދިޔަ ހިފާގެ. ނޫނީ މީނި ފޭލި. އިނގޭތޯ؟ އާންމުކޮށް މި ފޭއްޔަކީ މީ ވަރަށް އަހަރުމެންގެ ސަގާފީ އެއްޗެއް. އިނގޭތޯ؟ އެކަމް މީގެ ދެ ފޭލި އަޅުގަނޑު މި ވިއްކަނީ 15 ޑޮލަރަށް. އެންމެ ކުޑަކޮށް. އެކަމު ފެހީމަ، މީގެން ހެދުމެއް ފަހާލާފަ ދިނީމަ، އެބަ ވިކޭ 15 ޑޮލަރަށް ހެދުމެއް. އެވެސް ވަރަށް ބޮޑު އެއްޗެއް ނޫންތޯ އެހެންވީމަ އެއީ. އެ އަމިއްލައަށް ކުރަން އެނގޭތީ. މި ވިޔަފާރިއަކީ ހަމަ މި ރަށުގަ މި އަންހެނުން މި ކުރާ ވިޔަފާރި ކޮށްފަ މި ހަމަ ގޭތެރޭގެ ހަރަދު ކުރަން ހަމަ ކޮންމެ އާމްދަނީ ހޯދުމުގެ ގޮތުން އަންހެނުންނަށް ކުރެވޭނެ މަސައްކަތެއް ވީމަ ކުރާ މަސައްކަތެއް. ރަށުގަ ތިބެގެން ގޭގަ ކުދިން ގޮވައިގެން. އަޅުގަނޑަށް މި މަސައްކަތު ކޮށްގެން އަޅުގަނޑަށް އެބަ އިނގޭ، އަޅުގަނޑަށް މި ލިބެނީ އަޅުގަނޑު ކޮށްގެން އަޅުގަނޑުގެ ހަލާލު ތަކެތީގަ މުދާލުގަ ހޯދާ ފައިސާއިން އަޅުގަނޑަށް މި ކެވެނީ. އެހެންކަމަށް އަޅުގަނޑަށް އެބަ އިނގޭ މީގަ ނެތްކަން މީހެއްގެ ލޯ 1 ރުފިޔާއެއް ވެސް. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ހިތްހަމަޖެހުން ލިބޭ މިކަމުން މިހާރު. އަޅުގަނޑު ވަރަށް އުފާވޭ، އަޅުގަނޑު އަމިއްލަ މަސައްކަތުން އެހާ ކުރީއްސުރެ އަޅުގަނޑު މި ދިރިއުޅެވޭތީވެ. އެއީ އަޅުގަނޑު އެންމެ އުފާވާ ކަމަކީ. އަޅުގަނޑުގެ އަމިއްލަ މަސައްކަތުން ހޯދާ އާމްދަނީ އަޅުގަނޑު ހަރަދުކޮށްގެން ދިރިއުޅެވޭތީ.